Hello, welcome to FunPataka gang. You. Hi. ఇది ఎట్లా పట్టుకోవాలి? చేయితో పట్టుకోవాలి. ఇది ఎంత అవుతుంది మా నీ ఎక్స్పెక్టేషన్స్? 1 million డైరెక్ట్. ఇది జూమ్ రాదా మా ఇట్లా? జూమ్ అట్లా రాదు మా ముంగట్కెళ్ళి చేయాలి. వీడు అయితే జూమ్ తెలియదు ఏం తెలియదు. అసలు కార్ నడుపుతున్నోనికి కెమెరా ఇవ్వద్దు అన్న కామన్ సెన్స్ కూడా లేదు. నా చేతిలో పెట్టాం. గైస్ ఇప్పుడు మేము ఏడికి పోతున్నాం అంటే ట్యాంక్ బండ్ పోతున్నాం. అక్కడ ఫుల్ క్రౌడ్ ఉంటుందని ప్రాంక్ చేయడానికి ఎక్స్పెక్టేషన్స్ అక్కడికి వెళ్తున్నాం. అడిగి పోయిన తర్వాత అక్కడ ఎట్లుంటుందో మీకు ఆడికి వెళ్ళిన తర్వాత చూపిస్తాం. ఆ కార్ ఇంకా 4 days పడుతుంది కావచ్చు రానికి బయటికి. నీ రాదా ఇక? యాక్చువల్లీ మనోహర్ అన్న కారు కాలిపోయింది. టాటా చుక్కలు చూపిస్తుంది భయ్యకి. పాపం మనోహర్ అన్న కార్ ని స్పీడ్ గా నడపడు, ర్యాష్ నడపడు, అడ్డవులుగా నడపడు, ఒక్కడే నడుపుతాడు. అయినా అందులోంచి పొగలు వచ్చి మంటలు వచ్చినాయి, పొగలు కాదు. డైరెక్ట్ టాటా టియాగో మనోహర్ అన్న రెడ్ కలర్ కారు. అది రెడ్ కలర్ ఉన్నందుకో మరి దేనికో తెలియదు, దాంట్లో నుంచి అయితే మంటలు వచ్చినాయి. మంటల దారితో పొగ వచ్చింది. ఇటు సైడ్ కి అది మంటలు ఎట్లా వస్తున్నాయో పెడతాడు చూడండి. కార్లో మంట మండింది. ఇక్కడ ఈ ఫ్యాన్ దగ్గర మండి పొగ వస్తుంది. ఎందుకు సడన్ గా ఊఫన్ ఊస్తే పొగ పోయింది, మంట పోయింది, కానీ పొగ అయితే ప్రస్తుతానికి వస్తుంది. ఫ్యాన్ ఎందుకు అంటుకుందో ఎందుకు మంటుందో తెలియదు. రేడియేటర్ ఫ్యాన్ కాలింది, షార్ట్ సర్క్యూట్ అయ్యి. రేడియేటర్ ఏం పెట్టినావు మనం? దానిలో ఏం పెట్టినావు కానీ సీరియస్ గా టాటా వాళ్ళు కార్స్ మంచిగా ఉంది కానీ సర్వీస్ డేంజర్. ఇప్పటికీ దగ్గర హౌ మెనీ డేస్ అవుతుంది? 1 month అవుతుంది కారు అక్కడ ఇచ్చి. మళ్ళీ కొద్దిసేపట్లో కొంచెం విరామం తర్వాత మళ్ళీ నేను మీ ముందరికి వస్తా. ఈ మధ్యలో ఒక గ్యాప్ లో ఒక యాడ్ వస్తుంది చూడండి. కలియుగ ప్రత్యక్ష దైవం తిరుమల వెంకటేశ్వర స్వామి. అసలు తిరుమలకి ఆ పేరెందుకు వచ్చింది, దాని ఆవిర్భావం ఎప్పుడైంది, ఏడుకొండల స్వామి అని మనం ఎందుకు అంటాం, ఇట్లాంటి చాలా డీటెయిల్స్ కుక్కు ఎఫ్ఎంలో తిరుమల అనే బుక్లో ఉన్నాయి. ఆ బుక్ నేను నిన్న నాకు మస్తు నచ్చింది, మీరు కూడా వినండి. ఈ ఒక్క బుక్కే కాదు, దీనిలో చాలా రకాల బుక్స్ ఉంటాయి. సైన్స్కి సంబంధించినవి, ఎడ్యుకేషన్ సంబంధించినవి, మెంటల్ హెల్త్కి సంబంధించిన ఈ బుక్స్ అన్ని మనం వినొచ్చు. అంతేకాదు ఫాస్ట్ ఫార్వర్డ్లో కూడా వినొచ్చు. దీంట్లో 10,000+ ఆడియో షోస్ ఉన్నాయి. మన మనసుకు నచ్చింది వినొచ్చు. అండ్ మీకోసం మన సబ్స్క్రైబర్స్ అందరి కోసం FP200 అనే కూపన్ కోడ్ వాడితే మీకు 50% డిస్కౌంట్ వస్తుంది. అండ్ 49 రూపీస్కే 1 month సబ్స్క్రిప్షన్ తీసుకోవచ్చు. ఈ వీడియో డిస్క్రిప్షన్లో లింక్ ఉంటుంది, అది ఓపెన్ చేసి కుక్కు ఎఫ్ఎం ఇన్స్టాల్ చేసుకోండి. అట్లనే ఒక గూగుల్ ఫామ్ ఉంటుంది, ఆల్రెడీ ఇన్స్టాల్ చేసుకున్న వాళ్ళు మీ రివ్యూని అక్కడ తెలపండి. అండ్ వీడియో మాత్రం ఎండ్ వరకు చూడండి, లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. అది ఏమైందంటే నాకు ఎక్స్టెండెడ్ వారంటీ ఉన్నది. ఎక్స్టెండెడ్ వారంటీలా చేస్తారు కదా, నాకు వారంటీ తీసుకున్నా 2 years కార్ వారంటీ ఉంటుంది కొన్నప్పుడు. 2 years తర్వాత ఎక్స్టెండెడ్ వారంటీ తీసుకున్నా. దానికి చేస్తారు కదా అని చెప్పి పోయి అక్కడ పెట్టి మాట్లాడిన తర్వాత వాళ్ళు నేను మెయిల్ పెట్టిన తర్వాత టాటా నుంచి మాకు రిప్లై వచ్చిన తర్వాత చేస్తామని చెప్పి కార్ పక్కన పెట్టారు. అట్లా ఒక 1 రోజులు అయింది. నేను ఫోన్ మెయిల్ కోసమే రిప్లై కోసం ఫోన్ చేసి అడుగుతున్నా, ఇంకా మెయిల్ రాలే అని చెప్పాను. ఒక శుభదినాన ఫోన్ చేసి ఇది నాకు మెయిల్ వచ్చింది రిప్లై, ఇది చేయలేము, ఇది వారంటీ మీకు రాదట అన్నాడు. ఎందుకు రాదు, నేను కట్టిన కదా, ఎక్స్ట్రా 12,000 కట్టినా కదా అంటే, మీరు సర్వీసింగ్ టైంకి చేయలేదు. అంటే ఇప్పుడు వాళ్ళు ఒక టైం ఇస్తారు కదా, నీ సర్వీస్ ఈజ్ డ్యూ అని వస్తుంది కదా, అప్పుడు వచ్చినప్పుడు నేను చేయలేదట. అంటే ఎందుకు చేయాలంటే అప్పుడు మా మామయ్య చనిపోయాడు కదా, అప్పుడు అటు పోయినా ఒక 1 month డిలేకి ఇచ్చిన నేను సర్వీసింగ్. 1.5 month తర్వాత ఇచ్చిన. కానీ కిలోమీటర్స్ కాలే, టైం అయింది అంతే. ఇప్పుడు ఎట్లా చేస్తాం, 1 year కానీ లేదంటే 15,000 కిలోమీటర్లు ఏది ముందైతే అది అంటారు కదా, టైం అయింది కానీ కిలోమీటర్స్ కాలేదు. సో అదే మాట్లాడాను నేను సర్వీసింగ్ చేయలేదంటే అదేం రీజన్, నువ్వు డేట్ ఇచ్చినప్పుడు నేను ఎట్లా వస్తాను, నాకు రీజన్ మీద చేయడట, వారంటీ రాదట ఆ రీజన్ మీద. అది ఎంతసేపు అందరం నేను సుమంత్ ఆదిత్య అందరం పోయి మాట్లాడడం చేసినాం. లాస్ట్ నాకు సంబంధం లేదు, మీరే ఏదైనా చేయాలని చెప్తే సరే అన్న నేను చూస్తా అని చెప్పినాక మళ్ళీ ఒక 10 రోజులు పట్టింది. ఫోన్ చేస్తే లిఫ్ట్ చేయలేదు, చేసినప్పుడు బిజీ ఉన్నదని వచ్చింది. అట్లా 1 week అయింది. 1 week తర్వాత మళ్ళీ మొన్న ఫోన్ చేసి అది ఏం చేయలేమండి, నా సాయశక్తిలా ప్రయత్నించిన, నా చేతులు ఏం లేదు. ఆ సర్వీస్ మేనేజర్ చెప్పాను, కూషాగూడ సర్వీస్ మేనేజర్, టాటా వాళ్ళు ఇస్తలేరు, అది రీజన్ అంతేనట. ఇప్పుడు సరే, ఇప్పుడు ఆ రీజన్ అంతే అంటున్నావు కదా, ఇప్పుడు నేను కారు చేయించుకుంటాను నేనే పైసలు కట్టి, మళ్ళీ పోతా. ఇప్పుడు నాకు నెక్స్ట్ ఇయర్ ఏప్రిల్ వరకు ఉన్నది ఎక్స్టెండెడ్ వారంటీ. ఇప్పుడు అప్పుడెప్పుడో సర్వీసింగ్ చేయించలేదని చెప్పి ఇప్పుడు మళ్ళీ ఏదైనా కూడా నాకు రాదా ఇక అంటే, అట్లా కాదు, మేజర్ వాటికి అయితే వస్తుంది. ఇట్లా అంటే గుద్ది మొత్తం ఇంజన్ ఖరాబ్ అవుతుంది. ఇంజన్ ఎందుకు ఖరాబ్ అవుతుంది నాకు ఏప్రిల్ వరకు? లేదో మాడదామా నా దానికి వేసుకోను నా ఇంజన్, లేదో మాడదామా నా దానికి వేసుకోను నా ఇంజన్.
బయట చేయించుకోవాలి ఇప్పుడు బయటగా అక్కడనే ఎంత పైసలు పెట్టి చేయించాలి. రేడియేటర్ ఫ్యాన్కి 10,000 అట. సర్వీసింగ్ డ్యూ ఉన్నది, ఇప్పుడు సర్వీసింగ్ చేయించాలి, అదొక 10,000 అవుతుంది, మొత్తం 20,000. దగ్గరగా 25 అయితే పోనీ కానీ అందుకే అన్నా నువ్వు మా అందరికి ఒక దావతి మేకన్ కోసి దావతి అట్లా ఓకేనా. ఇదంతా అక్కడదే మామ దిష్టి వల్లనే కారు కాలిపోయింది. ఎస్ కొన్నాక 4 సంవత్సరాలు గారిపోయింది దిష్టి వల్ల. అవును, మళ్ళీ నీ కారు వచ్చి అది సిరమిక్ చేయించినావు, తెల్లగా అయింది, దిష్టి తాకింది. మా అమ్మ కూడా అదే. నువ్వు చూసినావా మేకన్ పోయి నువ్వు తినవు కానీ మేము తింటాం. ఉట్టి మేకరేనా మామ? నేనే పోయాలా నువ్వే దగ్గర గిట్టల్ని కాల్చుకొని తింటావా? చీని కాదు మేకరేనా ఇంకేమన్నా? మందు కావాలని నేను ఎన్నో కోడి డైట్ సిగ్గురా నీకు, పబ్లిక్ లో అడుగుతున్నావు మందు కావాలని. నేను ఎక్కడ అడిగినా భయ్యా మందు మంచి మటన్ చికెన్ నుంచి యూట్యూబ్ కనెక్షన్ ఇచ్చిన యాక్చువల్గా డైరెక్ట్ లైవ్ అవుతుంది తెలుసా నీకు? నుంచి యూట్యూబ్ కనెక్షన్ ఇచ్చిన యాక్చువల్గా డైరెక్ట్ లైవ్ అవుతుంది తెలుసా నీకు? మరీ అంత కొండేరిపోతుంది అయితే అసలు కాదు. చెక్ చేస్తా ఏబిఎస్ టాటా కొన్నావు, అంత పొగలు వచ్చి కాలిపోయింది. సుమతి ఆడేవాడు తెలుసా అన్న, ఏరియా మొత్తం మాదే అంటే నేను భయపెడతలేను, తీసుకుపోయి గ్రౌండ్ లో పెట్టి దీన్ని కాలబెడతాం, మొత్తం వేరే ఉంటుంది దీన్ని మాకు అద్దు అంటూ డైరెక్ట్ ఎందుకు కాలబెడతావు రాడు కాలబెట్టుకో అంటాడు సింపుల్ గా. నా చూడు 60,000 తిరిగింది, చిన్న సౌండ్ ఇష్యూ కూడా లేదు నా. ఎస్, ఎందుకంటే ఒకటి సంవత్సరమే అవుతుంది, ఒకటి 4 సంవత్సరాలు అవుతుంది. ఆయన కన్నా ఎక్కువ తిరిగినారా నేను? నువ్వు ఎంత తిరిగినావు అన్న? నాది 56. అమ్మో, నా 2 years. నీది 4 years. నాది నా కారు మా డాడీ. దాని గురించి అందా నువ్వు కూడా నో ఫస్ట్ నేనా? నువ్వే అంటే మాది 5. ఓకే, ఇప్పుడు నీ కారు ఉందని తెలియాలి వాళ్ళకి. నాకు కాదు, మా డాడీది అన్న. వోల్క్స్వాగన్ పోలో మా డాడీది, నాది కాదు. నీకు కాకుండా తీవా? నాది కాదు. ఆల్రెడీ 98, 96 చేతికొచ్చి నడుతుంటే టైర్ ఉట్టి వస్తుంది. ఇవాళ ఇప్పుడే మనము టైం వచ్చేసి ఎంత అవుతుంది? ఏం షూట్ అనుకున్నాం మామ? మహావీరుడు. ఆ క్యారెక్టర్ని చేద్దామని అనుకున్నాం. ఇక్కడ మేము మనోహర్ అన్న నిలబడి కెమెరా పట్టుకున్నాడు, మన కిరణ్ అక్కడ ఎక్కడనో ఉన్నాడు. కుల్ఫీ తింటావా? వీడియో ఎవరికి ఏం తినా? షూర్ 100%. ఉరుతుండా భయ్యా తెలుగా హిందీయా? ఇక్కడ ఎన్టీఆర్ స్టాచ్యూ ఏడుందన్నా? అరే ఏదో ఒకటి చెప్పు భయ్యా, నువ్వు ప్రతిసారి అదొకటి ఇదొకటి చెప్తావు, నాకు కన్ఫ్యూజ్ అవుతుంది అన్న. ఒక్క నిమిషం, నీకు వినబడుతుందా అన్న పైనుంచి ఏమన్నా? ఏమన్నాడు బాబా? ఏమన్నా? ఓ అమ్మ, ఇది ఎక్కడ టార్చర్ నాయన, అక్కడ అది ఇక్కడ ఇది. మా బతికి ఎట్లుంటుంది అంటే యాక్చువల్లీ ఇట్లా కూర్చున్నాడు దాక్కొని. అదే పాయింట్ ఏంటంటే ఇట్లా కూర్చొని ఉన్నాడు, ఇట్లా నడుచుకుంటూ వస్తాడు ఒక వ్యక్తి వచ్చి, అన్న ఫోటో తీస్తావా అంటాడు. ఒకలేమో ఫోటో తీస్తావా అంటాడు, ఒకలేమో వీడియో నా అంటారు, ఒక్కొక్కరు ఒక్కొక్క తిరిగి అంటారు. కిరణ్ అక్కడ నిలబడతాడు, ఎక్కడనో చూపిస్తా. కిరణ్ దగ్గర ఇంతమంది ఉన్నారు, ఆయన గుర్తుపట్టారు కావచ్చు, ఫోటో దిగుతారు. మనవరన్నా ఇట్లా ఆపోజిట్ లేడు, నాకు దిగబుద్ధి అయితే లేదు, గోబ్రా ఏం కనబడతలేదు భయ్యా, ఏం చెప్పాలి వాళ్ళకి ఏం అర్థం అవుతుంది. గాయస్ యాక్చువల్లీ జెన్యున్ చెప్పాలంటే ఆదిత్యకి గోప్రో సెట్ కాదు. ఆ రకంగా షూట్ కంప్లీట్ కాలేదు, కానీ మేము వెళ్ళిపోతున్నాం ఇక్కడ నుంచి. ఎందుకంటే జనాలు ఇట్లా వస్తున్నారు, సంబంధం లేకుండా. ఆహా, ఎండ చంపుతుంది మంచిగా. రాలే జీరో హిందీయే. మన అదృష్టాన్ని మరొక రోజు పరీక్షించుకుందాం. తిన్నారా అందరూ? ఓకేనా? వీడియో చూడండి, లైక్ కొట్టండి. రైట్, కుక్ ఎఫ్ఎం ఈజ్ వెరీ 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 ఇంట్రెస్టింగ్ అండ్ యూస్ఫుల్. మనకి టైం ఉండదు బుక్స్ చదివేంత. సో మనం జర్నీలో ఉన్నప్పుడు కానీ, ట్రావెల్లో ఉన్నప్పుడు కానీ, పడుకునే ముందు కానీ ఆ బుక్స్ విని మనం నాలెడ్జ్ గెయిన్ చేసుకోవచ్చు, తెలియని విషయాల గురించి తెలుసుకోవచ్చు.